प्रलयंकरी बने टस नस कर कृषक सपन राज्य भिन्न प्रान बानत क्षति साधन हल शिघा कृषिभूमि ब्रह्मपुत्र बाढ़नी पानी कलियबर नष्ट लक्षाधिक टकार शाकपाचल खेती हाथीमरा मथाउरी सीगार पोहर दिन उकलि जो पाचतो कलियबर विस्तीर्ण अंचल एप्लावित कलियबर पश्चिम अंचल निशामुख पाम खालयाती अंचल कृषिभूमि बाढ़नी पानी बुराई पेलर फल कृषक चकुर सन्मुखते नष्ट शाक पाचल पानी मजते मरहि जो गसर फसल सीगिसे कृषक प्राय चारश विघा माटि आम इतना भातकला हक पटल हक जिका हक तरई हक जलकिया हक एने शस्यक आम इहुबी बजार दखल कर इार सब्जी आज तारीख इतना निश्चिन्न गोटे सब्जी सब्जी तेने स्थल अपना सब्जी दाम जुई लगा तो एकदम साधारण कथा और तार उपर मानने उचित मूल्य दूँ जो मानने खाने पा सो मानने डांगर कथ उचित मूल्य दूँ बेसि दाम दूँ मानने खाने पाँच नपाव पे मैं एया लाहरी घाटर दृश्य बानत डुबी नष्ट हल शिघा कृषिभूमि लाहरी घाटर हाथी लड़ुआत बानत नष्ट हल विघा विघा पाचल खेती कृषक एकम्र उपार्जन पथ आ पाचल खेती কিন্তু এতিয়া মুৰে কপালে হাত দিবলগিয়া হৈছে কৃষকে পানী আহাৰ লগে লগে আমাৰ খেতি পানীৰ তলত গল সব কিবা পইচা পাতি সব দাৰ কৰি লৈছো সব বৰবাদ হৈ গল কিমান বিঘা খেতি কৰিছিল আঠ দহ বিঘা হ'ব গহপুৰত বানৰ পাছত হাহাকাৰ কৰিবলগিয়া হৈছে কৃষকে ব্ৰহ্মপুত্ৰ দাঁতি কাষৰীয়া সাতখন পঞ্চায়তৰ হাজাৰ হাজাৰ কৃষক এতিয়া বিবুদ্ধিত পৰিছে খেতিৰ বাবে পৰা কঠিয়া পানীৰ তলত গেলি পচি গৈছে কৃষি পথাৰত একাঠু পৰ্যন্ত পানী বানৰ ফলত গেলি পচি শেষ হল ধান খেতি শাকপাচলিৰ খেতি কৃষিৰ ওপৰত নিৰ্ভৰশীল ৰাইজে এতিয়া চিন্তিত হৈ পৰিছে রিলিফ কেম্পর আমি চারিদিনে আসিলো আমি তো আজি আই আমি দশটামান বজার রিলিফ কেম্পর আইছো যে পথারখিনি চাইছো পথারখিনি তো এটা হলুয়া নাই হ্যাঁ এটা সব গেলি গৈছে আমি তো লড়া ছালী টকা মানুষ আমার তো এতিয়া রাস্তার উপরও এই দশ ফুট উতকলৈকে আমার পানি বই গৈছে গতি আমার তো উপায় নাই এতিয়া আমি খেতির উপর নির্ভরশীল কতিয়া উক জায়গাত পারিছিলো এই উক জায়গাতো আমি পড়ি গৈছে সব রদ বরষুণ দিয়া হলে অল্প বাঁচিলেহেঁতেন এটা তমাম রদ দিছে গতি সব গেলি গৈছে আমার উপায় নাই মুঠর উপর প্রলয়ঙ্করী বানে নিঃশেষ করে থই গল কৃষকর সপন ব্যুরো রিপোর্ট এনবি নিউজ এনবি নিউজ সহজ সরল ভাষাত নবভারতর কথা।